아하! 우와! 우와! 엄청 블럭개요! 오, 키! 오, 뭐야, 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 where the other guy 와, 엄청나다! 와, 엄청나다! 저 슬라이드들 진짜 재밌겠다! 우리 신난다, 키 키 키 키, 귀여워, 맥킹 난 무쇼, 웡케! 막상 타보면 하나도 안 무서워 응 완전 연습으로 한 바퀴 돌고 올까? 이거? 재밌겠다. 내 몸이 슝 흘러간다. 재밌지? 근데 누나 이거 갈래도 나온다 아니야? 어, 양갈래가 빌려졌어. 야, 오리온. 너 이거 물 위에서 이렇게 한 바퀴 슝 돌 수 있냐? 망할 거지. 봐봐. 결혼하라. 데디 계속해. 아, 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 당했다. 어, 근데 저게 뭐지? 어, 뭐지? 누나 이거 봐봐. 편지가 있어. 어, 설마 이거 그거 아니야? 그런 거 뭐? 행운의 편지 그런 거! 자! 케이크 케이! 열어보자! 뭐지 뭐지? 어? 뭐야? 보험을 찾기? 이곳에 단서가 있다! 슬라이드를 타라? 단서? 뭔가 힌트를 주나본데? 슬라이드로 가래! 슬라이드로 가보자! 케이크 케이! 보물이 나올까? 진짜 궁금해! 우와! 이 슬라이드를 타면 단서가 나오나봐! 이 슬라이드? 우와! 엄청 높아! 너무 쉬워! 걱정하지마! 막상 타면 재밌어! 누나 먼저 간다! 누나! 누나 먼저 간다! 우와! 뭐야! 끝나나봐! 오 성공했다! 어디가? 보면 재밌다! 내려와 봐! 재밌어 보이는데? 우리도 같이 탈까? 간다! 으길라! 재밌다! 오 재밌다! 어우 재밌다! 캐캐캐! 으까하아하.. 오! 우와! 왓 내려왔다! 캐캐캐! 잘했어! 아! 최고! 오우 캐크 캐! 이제 성공 버튼을 누르면 대성공! 오 누나 캡슐이야 힌트인가봐 뭐지 뭐지? 노란색 슬라이드를 타세요? 와 와 높다 오 재밌겠는데? 가자 리온아 오 재밌겠다 이거 태우면 다음 단서를 찾을 수 있어 누나 이건 정말 높은데 아까 찬거랑 거의 똑같이 니가 먼저 간다 금방 와라 재밌다 되게 신기해 화이팅 다 왔다 재밌다 나도 용기 내셨 가볼까? 택 택 택 하나 둘 셋 꽁źźźźми 이번엔 뭐지? 뭘까 뭘까? 파도풀에서 5분 버티기? 파도풀에서 5분은 버텨야 되는데 파도가 엄청 센데 누나? 걱정마 재밌을거야 들어가자 와 재밌다 누나 너무 재밌어 우리 그렇게 안기뻐서 안 무섭지? 누나 하나도 안 무서워 여기서 5분 버텨야 미션 성공이야 5분이 아니라 10분도 더 있을 수 있겠다 큰 거 온다 재밌다 신난다 신난다 재밌다 야야야 어려워 우리 잠수 대결할래? 좋아 잘 재밌지 좋아 한다 하나 둘 셋 끝 끝 아 뭐야 안 들어가고 있었어? 너만 들어갔지 난 안 들어갔지 귀여워 이게 좋아 이번 미션도 성공했다 오 캡슐이다 와 힌트 단사 발견했어 뭘지? 드디어 기다리던 보물이 매점 쿠폰 보물이 매점 쿠폰이었나봐 좋다 나 지금 목마른데 잘 됐다 좋아 매점 가서 먹고 싶은 거 다 먹자 야씨 신난다 뭐 시켜볼까? 뭐 먹고 싶어? 누나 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 누나가 영어로 해 나 못해 나 못해 알겠어 내가 시켜볼게 펠라한테 미리 영어로 배워놨지 넘어가야지 재밌겠다 귀 귀 귀 귀 귀 귀 귀 귀 sque인드 주가 Bulgar honole 우피님들도 해외 나가보면 꼭 찍어보세요 캔아이 get 머머머라icker 너도 주문해봐 나도 해볼게 나도 어 끔ução 뭐뭐뭐라고 진짜 그러면 어떡해? 콜라라고 해야지! 콜라! 와! 음식이다! 와! 보물이 음식이라니! 기격해! 이거 사탕수수 음료수래요! 궁금하지? 먹어봐야지! 물물이 이후에 먹는 음료수는 진짜 꿀맛이겠다! 먹어보겠습니다! 오! 설탕 맛인데! 우와! 맛있어! 오! 이거 어떤 과일 맛이랑 설탕이랑 설탕 맛이야! 봐봐! 되게 달콤한 수박같은 느낌? 와! 배 진짜 맛있다! 와! 워터파크에서 신나게 놀고 맛있는 것도 먹으니까 진짜 재밌다! 나 맨날 맨날 여기도 놀고 싶어! 쪼! 오늘도 신나게! 워터파크 보물찾기! 개! 성공! 친구들 같이 불놀이세요! 워터파크 보물찾기! 워터파크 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 한 번 해볼까요? 노래가 비췄어? 좋아요 화이팅! 우리들의 마음 모아서 서로 손잡고 우리 꿈을 향해서 함께 걸어가요 지저귀는 새처럼 산다